Tripura hasteni swkangmungno kasowi narwknani bagwi chaitokjak kisaswk borokrok thwngkwrwng manthai mannani bagwi chakjak warai. Phiyaba hasteni sinai nuknai lukurok Tripureshwari mani hao abo hai chuklino wngnani rwglak mukthang. Kokti salo Jirania Agni Bina Hall nogo bwkhaksteni Special Kisan Credit Camp pandao kok sana thangwi abo haino kok saka hasteni montri okra Biplab Kumar Deb. Pandao manjakha amchaini MLA Sushanta Chowdhury, hukbar bedekni dagiphang CK Jamatia tei Salthang hakhorni DM Debpriya Bardhan akosong. Lukurokno sak baithangni yakungo bacha rwnani naharmungo Jirania RD Block tei SLBC ni kwthalaijak saktharmung bai kokti salo Jirania Agni Bina Hall nogo khlaijakha kaisa Special Kisan Credit Camp panda. Pandao narwai okra wngwi manjakha hasteni montri okra Biplab Kumar Deb. Pandao manjakha amchaini MLA Sushanta Chowdhury, hukbar bedekni dagiphang CK Jamatia tei Salthang hakhorni DM Debpriya Bardhan akosong. Pandao Jirania bwkhaksteni Special Kisan Credit Camp ni bisingtwi amchaini hukbar khlainai lukurokno bakjakha mai nakjaknai machine, ri subjaknai sui machine, wak bwsa, a pona tei khorok 66 hukbar khlainairokno bakjakha Special Kisan Credit Card. Pandao kok sana thangwi amchaini MLA Sushanta Chowdhury sakha, Corona bemarni obo hai chachara jorao koromsajak hasteni hukbar khlainairok. Oboni bagwi obo hai chachara jorao hasteni hukbar khlainai lukurokno sak baithangni yakungo bacha rwnani naharmungo hasteni kaisnichi thaio obo hai Special Kisan Credit Camp panda khlaijagwi tongo hwnwi. আপনারা জানেন যে আমাদের প্রধানমন্ত্রী নরেন্দ্র মোদীজি আত্মনির্ভর ভারত করার ডাক দিয়েছেন। বিশেষ করে এই প্যান্ডেমিক সিনারিওতে, যেখানে মানুষ রাস্তায় বেরোতে পারছে না, সারা দেশে যখন স্কুল, কলেজ, শিল্প, কলকারখানা সমস্ত কিছু বন্ধ হয়ে স্তব্ধ হয়ে রয়েছে, মানব জীবন যখন আজকে স্তব্ধতার সম্মুখীন, আমাদের প্রধানমন্ত্রী বলেছেন যে কৃষিকে বাঁচিয়ে রাখতে হবে, কারণ ভারতবর্ষের অর্থনীতি হচ্ছে কৃষি নির্ভর অর্থনীতি, এবং এই কৃষিকে যদি বাঁচিয়ে না রাখা যায়, কৃষকদেরকে বাঁচানো যাবে না। যারা আমাদের অন্নদাতা, যারা আমাদের লক্ষ্মী, তাদেরকে যদি আমরা বাঁচাতে না পারি, তবে আমরা নিজেরা বাঁচব না। সুতরাং কৃষককে আত্মনির্ভর করতে হবে, কৃষিকে সম্মান দিয়ে সামনের দিকে এগিয়ে নিয়ে যেতে হবে। Yang tei khaksa phaising pandao kok sana thangwi hasteni montri okra Biplab Kumar Deb sakha, hasteni hukbar khlainai lukurokni ranthongno kuchugo tisaya hwnkhe swkangwi thangwi maya ha kotor. Oboni bagwi thwngkwrwng thwngmungno uklogo tonwi hasteni hukbar khlainai lukurokno sak baithangni yakungo bacha rwnani naharmungo haste gwnangwi Special Kisan Credit Camp khlainani uansukmung naharmani haste apang. Phiyaba Tripura hasteni swkangmungno kasawi narwknani bagwi chaitokjak kisaswk bororok thwngkwrwng manthai mannani bagwi chakjak warai. Phiyaba hasteni sinai nuknai lukurok Tripureshwari mani hao obo hai chuklino wngnani rwglak mukthang. Tripura যখন এক গতি নিয়ে চলছে, তখন ষড়যন্ত্র করা হচ্ছে ত্রিপুরাকে আবার ডুবানোর জন্য। কিন্তু কোন ষড়যন্ত্রকারী ত্রিপুরেশ্বরী মায়ের ভূমিতে টিকবে না, কারণ এটা বীর বিক্রম কিশোর মানিক্যের এই পুণ্যভূমি, এই পুণ্যভূমি বীর বিক্রম কিশোর মানিক্যের পুণ্যভূমি এবং ত্রিপুরেশ্বরী মায়ের এই ধরতি, এই ধরতি 2018-তে আমার মতো সাধারণ ঘরের কোনো ব্যক্তিকে মুখ্যমন্ত্রী পদে বসিয়েছে। বন্ধুরা, আমরা গ্রাম থেকে ওঠা মানুষ, আমরা মানুষের হৃদয় চিনি। আমরা পার্টি বানানোর জন্য এখানে আসিনি, আমরা ত্রিপুরার মানুষের সেবা করার জন্য এসেছি। কিষাণ সম্মান নিধি প্রমাণ করে ভ্যাকসিনেশনের মাধ্যমে পুরো রাজ্যের, পুরো দেশের সমস্ত রাজ্যগুলির মধ্যে ত্রিপুরা সর্বাঙ্গীণ আগে রয়েছে, প্রায় 93% হয়ে গেছে। আর এখানে তো বড় মাত্রা হয়ে গেছে। জিরানিয়া যে আমার মিউনিসিপ্যাল কাউন্সিল রয়েছে, 100% ভ্যাকসিনেশন হয়ে গেছে। তার সঙ্গে জিপি, তিনটি GP fully vaccinated হয়ে গেছে। আর তার সঙ্গে সঙ্গে আমার কাছে কালকে ডাটা ছিল 94%, এখন আমাকে মঞ্চে বলছিল যে 97% পর্যন্ত ভ্যাকসিনেটেড এই অঞ্চল হয়ে গেছে। সেটা কি পুরনো সরকার থাকতে সম্ভব হতো? সম্ভবপর ছিল? আজকে পুরো ত্রিপুরা রাজ্যে কোনো ব্যক্তি বলতে পারবে না যে করোনা স্থিতিতে কাজকর্ম না থাকার কারণে অনাহারে কিছু কেউর মৃত্যু হয়েছে। কারণ কি? মাননীয় প্রধানমন্ত্রীজি প্রথম কোভিডের সময় চাল এবং ডালের ব্যবস্থা করেছিলেন, আর এবারও নভেম্বর পর্যন্ত যারা অন্ত্যোদয়, যারা বিপিএল, যারা priority house hold, তাদেরকে ফ্রি 5 কিলো করে প্রতি ব্যক্তি চালের ব্যবস্থা, তার সঙ্গে সঙ্গে 2 টাকা করে যেটা পাচ্ছিল সেটার ব্যবস্থা, তার সঙ্গে সঙ্গে রাজ্য সরকার থেকে 1000 টাকা করে অ্যাকাউন্টে ব্যবস্থা, তার সঙ্গে সঙ্গে রাজ্য সরকারের তরফ থেকে 1000 টাকা কিটের ব্যবস্থা, তার সঙ্গে সঙ্গে রাজ্য সরকারের তরফ থেকে 116 টাকার পেঁয়াজ আলুর টাকা অ্যাকাউন্টে দেওয়ার ব্যবস্থা, তার সঙ্গে সঙ্গে কেন্দ্র এবং রাজ্য সরকারের প্রচেষ্টায় প্রত্যেককে ভ্যাকসিনেটেড করার ব্যবস্থা যদি কোনো সরকার করেছে, নরেন্দ্র ভাই মোদী সরকার করেছে, আপনাদের সরকার করেছে। এই সরকার বিপ্লব দেবের সরকার নয়। এই সরকার by the people, জনতার সরকার, 37 লক্ষ ত্রিপুরাবাসীর সরকার। এই হানাদাররা Jirania ni simi Probir ni kokthum, Chini Khorang.